안녕하세요. 앵초꽃을 소개합니다. 앵초의 꽃말은 행복의 열쇠, 희망이에요. 물가에 피어있는 앵초가 분홍빛 꿈을 품고 있는 아가씨처럼 청초하고 아름답네요. 앵초는 천국문을 여는 열쇠라는 별칭을 갖고 있는 앵초과의 여러 해살이 풀이에요. 앵초는 꽃이 앵도꽃을 닮아 붙여진 이름이라고 하는데요. 약용으로 사용하고 어린 싹은 나물로 먹어요. 한국, 시베리아, 중국 동북부, 일본 지역에 분포하며 습지나 상가들의 물가에 서식하고 있어요. 앵초는 20에서 30cm 내외로 자라며 4월과 5월에 지름 2cm 정도의 꽃잎 5장의 꽃이 하양, 분홍, 진분홍색으로 줄기 끝에 여러 송이가 달려요. 앵초는 전 세계에 400여 종이 있으며 한국에는 10여 종이 자라고 있어요. 번식력이 좋아 군락을 이루는데 한여름의 무더위와 가뭄에는 약한 편이에요. 앵초는 생략명으로 칠안화라고 하며 맛은 달고 약성은 따뜻한 편이며 독은 없어요. 마른 뿌리에는 사포닌, 트리테르페노이드, 올레아놀산, 프리뮬라제닌 A, 살리실산염 등의 성분이 들어있고요. 잎에는 플라보노이드가 함유되어 있어요. 앵초의 뿌리는 항염작용과 진통작용이 강한 편이라서요. 만성기침, 천식, 기관지염, 인후염, 백일해, 가래 등의 기관지 질환에 잘 듣고요. 중금속과 독소의 해독, 신진대사, 통풍, 류머티스 관절염, 신경통, 두통, 당심, 이뇨, 화상, 종기 등에도 효과가 있어요. 앵초꽃을 뜨거운 물에 10분 이상 우려내어 마시거나 달여 마시면 기억력 향상, 기억 상실증 개선 등 뇌기능을 활성화시켜요. 말린 전초나 뿌리를 한 번에 3 내지 7g 정도를 2리터의 물에 달여 섭취해 보세요. 기침, 정서 안정, 불면증, 정신질환 증세, 기미, 다이어트 등에 좋다고 해요. 작은 상처에 앵초꽃을 물에 달여 바르면 치유가 빠르다고 해요. 앵초에는 사포닌이 다량으로 들어있어서 많이 섭취하시면 갑상선 호르몬 분비에 문제가 발생할 수 있다고 해요. 적당하게 드시는 게 좋겠어요. 예쁜 앵초 기르시면서 힐링도 하시고 건강도 챙기시기 바랍니다. 구독, 좋아요 부탁드려요. 감사합니다.